స్లీప్ యాప్నియా ఏంటంటే వాట్ ఈస్ దట్? డయాబెటీస్ అయితే ఎట్లా వస్తుందో, బీపీ ఎట్లా ఉంటుందో, స్లీప్ యాప్నియా కూడా అట్లానే ఉంది అని. స్లీప్ యాప్నియాకి జనరల్గా కారణాలు ఏంటి? యూజువలీ స్లీప్లో 4 స్టేజెస్ ఆఫ్ స్లీప్ ఉంటాయండి. రెమ్ స్లీప్, నాన్ రెమ్ స్లీప్ అని ఉంటుంది. సో 4 స్టేజెస్ ఫినిష్ అయితేనే మనది ఒక సైకిల్ అయినట్లు లెక్క. బ్రెయిన్ సిగ్నల్స్ సరిగ్గా లేనప్పుడు సెసేషన్ జరుగుతుంది, అంటే బ్రీతింగ్ స్టాప్ అవుతుంది. సో వెయిట్ తగ్గితే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా తగ్గుతుందా? ఆల్కహాల్ అనేది రాత్రి పడుకునేటప్పుడు తీసుకోవటం, లేకపోతే సెడెంటరీ లైఫ్ స్టైల్, ఒక ఫిక్స్డ్ టైం లేకుండా పడుకోవటం, మంచి మెంటల్ హెల్త్ ఉంటే ఫిజికల్ హెల్త్ కూడా బాగుంటుంది. స్లీప్ యాప్నియాకి స్పెసిఫిక్ మెడికేషన్ లేదు. ప్రాపర్ ఎక్సర్సైజ్, ప్రాపర్ స్లీప్ ప్యాటర్న్. GP1 డ్రగ్స్ కూడా చాలా మంది సజెస్ట్ చేస్తున్నారు. అది ఇస్ ఇట్ గుడ్? నో డ్రగ్ ఇస్ అ గుడ్ డ్రగ్, నో డ్రగ్ ఇస్ అ బ్యాడ్ డ్రగ్. వెల్కమ్ టు బర్డ్ టాక్స్. స్లీప్ ఈ సూపర్ హెల్త్ అంటారు. నిద్ర మంచి ఆరోగ్యానికి ప్రధానం. అయితే ఆ నిద్రని ఈ ఆధునిక కాలంలో మనం సరైన నిద్ర పొందలేకపోతున్నాం. దానివల్ల అనేకమైన జబ్బులకి, డిసీజులకి కారణం అవుతుంది. గురక రావడం, అదేవిధంగా మరి ఎలక్ట్రానిక్ గ్యాడ్జెట్స్ వలన సరైన శ్వాస అందకపోవడం, ఇటువంటి ఇబ్బందుల వలన డే అంతా కూడా యాక్టివ్గా లేకుండా హెల్త్ డిటీరియేట్ అవుతుంది. అంటే మన ఓవరాల్ ఆరోగ్యం దెబ్బతింటుంది. గుండె మీద, అదేవిధంగా మెదడు మీద చాలా ప్రభావం చూపుతుంది. ఇటువంటి సమస్యల గురించి మాట్లాడటానికి ఈరోజు మనతో ఒక ప్రముఖ స్పెషలిస్ట్ డాక్టర్ భావన గారు. వీరు పల్మనాలజిస్టు, కేర్ హాస్పిటల్లో, విరంచి హాస్పిటల్లో పనిచేశారు. ఇప్పుడు స్టార్ హాస్పిటల్లో కన్సల్టెంట్గా ఉన్నారు. వీరు MD చేసి ఈ స్లీప్ స్టడీస్ మీద, ఈ స్లీప్ మీద, వారు అమెరికన్ బోర్డ్ ఆఫ్ స్లీప్ స్టడీస్ మీదను, యూరోపియన్ చెస్ట్ డిసీజెస్ మీద వారు చాలా రీసెర్చ్ చేసి చాలా అనుభవం గడించారు. వారు స్లీప్ యాప్నియా మీద, ఆస్తమా మీద, ఈ లంగ్ రిలేటెడ్ ఇష్యూస్ మీద ఈరోజు వారికి ఉన్న నాలెడ్జ్ని, వారు ఎదుర్కొన్న ఎక్స్పీరియన్సెస్ని మన వ్యూవర్స్కి తెలియజేసి దానికి మనం అడగగానే బర్డ్ టాక్స్కి వచ్చారు. థ్యాంక్ యూ భావన గారు. వెల్కమ్ టు బర్డ్ టాక్స్. థ్యాంక్ యూ సో మచ్. మేము అడగగానే మీ ఇంకెంత బిజీగా ఉన్న ఈ షెడ్యూల్లో వచ్చి మా బర్డ్ టాక్స్లో పాల్గొంటారు. సో యాజ్ ఐ సెడ్ ఇన్ ఇంట్రడక్షన్, వీఆర్ ఈరోజు పాడ్కాస్ట్ ప్రధానంగా స్లీప్. మీరు కూడా బీయింగ్ ఏ పల్మనాలజిస్ట్, మీరు చాలామంది పేషెంట్స్ని చూస్తారు. అసలు చాలామందికి ఈ రోజుల్లో మెయిన్ ప్రధానంగా స్లీప్ రాకపోవడానికి కారణం ఏంటంటే సరైన కంటిన్యూస్ స్లీప్ లేకపోవడానికి ఎక్కువ మంది గురక రావడం. దాన్ని స్లీప్ యాప్నియా అని అంటారు. అసలు దీనికి కారణాలు ఏంటి? సో ఆఫ్ ద లేట్ మనకి స్లీప్ అనేది ఒక డయాబెటీస్ అయితే ఎట్లా వస్తుందో, లేకపోతే హైపర్ టెన్షన్, బీపీ ఎట్లా ఉంటుందో మనం రియలైజ్ అవ్వాల్సింది ఏంటి అంటే మనకి స్లీప్ యాప్నియా కూడా అట్లానే ఉంది అని. అంత నెంబర్స్లో ఉంది. కాకపోతే ఏంటంటే మనకి ఇంకా అవేర్నెస్ లేక ఇంకా స్లోగా ఇప్పుడే జనాలందరూ దాని గురించి మాట్లాడుకుంటూ ఉన్నారు. సో మనకి స్లీప్ అనేది మన 24 hours సైకిల్లో కంపల్సరీ 8 hours, అంటే 1/4 ఆఫ్ ఆ టైం వీ హ్యావ్ టు డెడికేటెడ్ టు అవర్ స్లీప్ అని చెప్తాం. కాకపోతే బీయింగ్ బిజీ ఆర్ హడావిడిగా పరిగెత్తటం, లేకపోతే ఈవినింగ్ వచ్చి రిలాక్స్ అయిన తర్వాత కొంచెం టీవీ పెట్టుకోవటం, లేట్గా పడుకోవటం, ఆర్ ఫ్రెండ్స్తో గ్యాదరింగ్తో, బేసికలీ లైఫ్ స్టైల్ డిఫరెన్సెస్ వల్ల, లైఫ్ స్టైల్ చేంజెస్ మూలన మనం ఈ మధ్య చాలా చూస్తున్నాము స్లీప్ యాప్నియా ఉండటం. చాలా మంది స్లీప్ డిజార్డర్స్తో ఇబ్బంది పడటం, లేకపోతే ఇన్సామ్నియా వల్ల, అంటే నిద్ర పట్టకపోవటం, నిద్ర పట్టడానికి చాలా టైం పట్టడం, ఇలాంటివన్నీ చాలా చూస్తూ ఉన్నాం. ఇందులో ఎగ్జాక్ట్గా స్లీప్ యాప్నియా అంటే కరెక్ట్గా ఏంటంటే వాట్ ఈస్ దట్ స్టేట్? సో స్లీప్ యాప్నియా అంటే ఏమవుతుందంటే మనం పడుకున్న తర్వాత దేర్ విల్ బి బ్రీతింగ్ సెసేషన్ అవుతుంది. అంటే మధ్యలో బ్రీత్ ఆగిపోతూ ఉంటుంది. సో దట్ మైట్ బి 10 seconds, 20 seconds. సో పర్సన్ సడన్గా ఏంటంటే అని చోక్ అవ్వటం, నిద్రలో లెగవటం, డీప్ స్లీప్లో ఉన్నప్పుడు కూడా అది నిద్ర లెగవటం, డిస్టర్బ్డ్గా ఉండటం, మళ్ళీ పడుకోవటం, ఇట్లా కంటిన్యూస్గా అవుతూ ఉంటుంది, బ్రేక్ అవుతూ ఉంటుంది.
స్టాప్ కంటిన్యూటీ. దానివల్ల సో దానివల్ల ఏంటంటే మనకి యూజువలీ స్లీప్లో 4 స్టేజెస్ ఆఫ్ స్లీప్ ఉంటాయండి. సో ఆ 4 స్టేజెస్ రెమ్ స్లీప్, నాన్ రెమ్ స్లీప్ అని ఉంటుంది. సో 4 స్టేజెస్ ఫినిష్ అయితేనే మనది ఒక సైకిల్, ఒక ఫుల్ సైకిల్ అయినట్లు లెక్క. దీని మూలాన మనకేమవుతుంది అంటే ఆ ఫుల్ సైకిల్లోకి మనం వెళ్ళలేకపోతాం. సో డీప్ స్లీప్ అనేది వెళ్ళకుండా అది ఫస్ట్ ఇనీషియల్ ఫేజెస్లోనే ఉండి సో లైట్ స్లీప్తోనే మనం కంటిన్యూ అవుతూ వస్తూ ఉంటుంది అనమాట. అంటే ఆ ర్యాపిడ్ ఐ మూమెంట్ ఉండదు. సో డీప్ స్లీప్ ఉండదు. దానివల్ల బ్రెయిన్కి ఆక్సిజన్ అందకపోవటం వల్ల సో ఆక్సిజన్ ఫ్లో తగ్గుతుంది, కరెక్టే. బట్ దాంతోపాటు మిగతాయి కూడా చాలా డిఫరెన్సెస్ వస్తాయన్నమాట. పొద్దున్న లేసినప్పుడు మనకి ఫ్రెష్గా అనిపించదు. దో మనం 8 hours పడుకున్నా, ఫర్ దట్ మ్యాటర్ 10 hours పడుకున్నా కూడా కొంతమంది లేచి నాకు ఇంకా నిద్ర సరిపోలేదు అని అనుకుంటూ ఉంటారు. అండ్ దేర్ ఇస్ ఎక్సెసివ్ డే టైమ్ స్లీపినెస్ ఉంటుంది. వీళ్ళు ఏంటంటే వర్క్లో ఉన్నా కూడా కాన్సన్ట్రేట్ చేయలేరు, అట్లా ఫెటీగ్ ఉంటుంది, టయర్డ్గా ఉంటారు, మర్చిపోతూ ఉంటారు. స్లోగా ఇదే కంటిన్యూ అవుతూ ఉంటే కనుక చాలా మతిమరుపుకి రిలేటెడ్వి అన్నీ వస్తూ ఉంటాయి. సో ఇవన్నీ కాగ్నిటివ్ డిజార్డర్స్ డెఫినెట్లీ ఉంటాయి. ఫ్రెష్ ఉండదు ముందు, బాడీకి కావాల్సిన బ్రెయిన్కి కావాల్సిన రెస్ట్ ఉండదు. అండ్ సఫిషియంట్ ఆక్సిజన్ బ్రెయిన్కి వెళ్ళదు పడుకున్నప్పుడు. సో ఎంతైనా ఆక్సిజన్ తగ్గేసరికి ఏమవుతుంది అంటే అదంతా మిగతా ఆర్గాన్స్ మీద ఎఫెక్ట్ పడుతుంది. ఎస్పెషల్లీ బ్రెయిన్ మీద, హార్ట్ మీద కూడా ఎఫెక్ట్ పడుతూ ఉంటుంది లాంగ్ టర్మ్లో. స్లీప్ యాప్నియాకి జనరల్గా కారణాలు ఏంటి డాక్టర్ గారు? సో స్లీప్ యాప్నియా వచ్చేసేసి 2 ఉన్నాయండి. సెంట్రల్ స్లీప్ యాప్నియా ఉంది, లేకపోతే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉంది. సెంట్రల్ స్లీప్ యాప్నియా దేని మూలాన వస్తుంది అంటే ఏమైనా బ్రెయిన్ సిగ్నల్స్ సరిగ్గా లేనప్పుడు సెసేషన్ జరుగుతుంది, అంటే బ్రీతింగ్ స్టాప్ అవుతుంది. సో ఇది బ్రెయిన్ రిలేటెడ్గా న్యూరలాజికల్ డిజార్డర్స్ ఉన్నా, స్ట్రోక్ పేషెంట్స్కి ఉన్నా, సమ్ మస్కులర్ డిజార్డర్స్ ఉన్నా కూడా ఈ స్లీప్ యాప్నియా, సెంట్రల్ స్లీప్ యాప్నియా అనేది జరుగుతుంది. ఇది లెస్ కామన్. అంటే బ్రెయిన్ సంకేతాలు పంపదు, బ్రేక్ ఇస్తూ ఉంటుంది. సో ఆ ఫ్లో డిస్టర్బ్ అవుతుంది అనమాట. ఆ నర్వ్ సిగ్నల్స్ ఏదైతే కండక్టింగ్ నర్వ్ సిగ్నల్స్ ఉంటాయో ఆ సిగ్నల్స్ మధ్యలో బ్రేక్ అవుతూ ఉంటాయి. సో వాళ్ళకి ఆ ఫ్లో కరెక్ట్గా అందదన్నమాట. దాన్ని సెంట్రల్ స్లీప్ యాప్నియా అని అంటాం. తర్వాత ఇంకొకటి వచ్చి మోర్ కామన్ విచ్ వీ సీ ఇన్ యంగ్స్టర్స్ అండ్ కొంచెం ఇట్లా అనేది ఏంటంటే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అని అంటాం. అబ్స్ట్రక్షన్ మూలాన, సో అప్పర్ ఎయిర్వే రెస్పిరేటరీ మనం తీసుకునేటప్పుడు థిక్ టంగ్ ఉండటం కానీ, ఒబిసిటీ మూలాన ఇక్కడ ఫ్యాట్ డిపాజిట్ అయిపోవటం కానీ, లేకపోతే టాన్సిల్స్ మూలాన కానీ, ఎన్లార్జ్ టాన్సిల్స్ కానీ, డీవియేటెడ్ సెప్టమ్స్, చాలా గ్రాస్ డీవియేటెడ్ అనటామికల్ డిజార్డర్స్ ఉన్న వాళ్ళకి అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఎక్కువ చూస్తూ ఉంటాం అనమాట. ఈ రెండిట్లో ప్రివలెన్స్ ఎక్కువ ఏది ఉంటుందండి? సెంట్రల్ స్లీప్ యాప్నియానా అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఎక్కువ ఉంటుందండి. ఆఫ్ ద లేట్ మనం చూసుకుంటే పిల్లలు కూడా చాలా ఒబీస్ ఉన్న పిల్లలు మనం ఎక్కువ చూస్తూ ఉన్నాం. సో ఒబిసిటీ ఈజ్ వన్ ఆఫ్ ద మెయిన్ లీడింగ్ కాజెస్ ఆఫ్ దిస్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాకి. సో స్టౌట్ నెక్, బుల్ నెక్ అంటాము, లావుగా ఉండటం. సో అవన్నీ ఏంటంటే పడుకున్నప్పుడు మనకి అదంతా కన్స్ట్రిక్టింగ్, ఎయిర్వే అంతా కన్స్ట్రిక్ట్ అవుతున్నట్టు అవుతుంది వాళ్ళకి. సో దానికి తోడు ఈ నోస్లో కానీ, థ్రోట్లో కానీ ఏమైనా చిన్న ఇవి ఉన్నా కూడా అవన్నీ డీవియేషన్స్ కానీ, లైక్ ఇప్పుడు టాన్సిల్స్ కానీ, ఎడినాయిడ్స్ కానీ, ఫర్ దట్ మ్యాటర్ కిడ్స్లో కానీ. సో అటన్నిటికీ లీడ్స్ టు అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా. ఎన్లార్జ్ టాన్సిలైటిస్ కూడా కారణం అని అంటారు. డెఫినెట్లీ ఉంటుందండి, కొంతమందికి ఉంటుంది. సో వెయిట్ తగ్గితే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా తగ్గుతుందా? అంటే డెఫినెట్లీ పర్సంటేజ్ అయితే కంపల్సరీ తగ్గుతుంది. బట్ దాంతోపాటు లైఫ్ స్టైల్ కూడా మనం మెయింటైన్ చేసుకోవాలి. ఆల్కహాల్ అనేది రాత్రి పడుకునేటప్పుడు తీసుకోవటం, పార్టీస్కి వెళ్ళటం, లేకపోతే సెడెంటరీ లైఫ్ స్టైల్, ఒక ఫిక్స్డ్ టైం లేకుండా పడుకోవటం, ఇవన్నీ కూడా కాజ్ చేస్తాయి అన్నమాట. యాక్టివ్ రెగ్యులర్ ఎక్సర్సైజ్ చేసుకోవటం. సో ఎక్సర్సైజ్తో పాటు ఇప్పుడు ప్రాణాయామం కానీ, వాట్ ఎవర్ ఇట్ ఈస్, ఆ యోగా కానీ, మంచి మెంటల్ హెల్త్ ఉంటే ఫిజికల్ హెల్త్ కూడా బాగుంటుంది. సో ఆ రెండిటికి తోడ్పడుతుంది స్లీప్. ఇదంతా యాప్నియాకి ఏమన్నా సర్జరీ, అసలు ఫస్ట్ డయాగ్నోస్ చేయటం ఎలాగ? సో 4% రూల్ ఇప్పుడు అవును, ఇంతకు ముందు పాత కాలంలో మనం 4% రూల్ అని చూసుకునే వాళ్ళం. సో బేస్ లైన్ మనం లేసున్నప్పుడు 96% రూమ్ సాచురేషన్ మనం మెయింటైన్ అవుతున్నాం అనుకోండి, పడుకున్నప్పుడు సాచురేషన్స్ 4% కంటే తగ్గుతుంది అంటే స్లీప్ యాప్నియా కింద పాజిటివ్గా ఉన్నట్టు మనం అనుకునేవాళ్ళం. బట్ ఇప్పుడు కొంచెం మనం ఈ మధ్య కాలంలో కొంచెం ఏంటి అంటే
గోల్డ్ స్టాండర్డ్ కింద పాలిసోమ్నోగ్రఫీ అని అంటాం. అంటే ఓవర్ నైట్ స్లీప్ స్టడీ చేసుకోవటం అనమాట. స్లీప్ ల్యాబ్స్లో స్లీప్ స్టడీ చేసుకొని అవి ఏంటి అంటే మన ఎలక్ట్రికల్ వేవ్స్, మన లెగ్ మూమెంట్స్, మన హార్ట్ రేట్, ఈసీజీ అన్నీ నోట్ చేసుకుంటుంది. సో మనం ఏ టైంలో సాచురేట్ డీసాచురేట్ అవుతున్నాం, ఏ టైంలో కాళ్ళు కదిలిస్తున్నాం, ఏ టైంలో మనం లైట్ స్లీప్లోకి వెళ్తున్నాం, ఏ టైంలో మనం డీప్ స్లీప్లోకి వెళ్తున్నాం, ఎన్నిసార్లు మన స్లీప్ బ్రేక్ అవుతుంది, ఈ స్కోర్స్ అన్నీ ఇండికేట్ చేస్తూ ఉందన్నమాట. సో పాలిసోమ్నోగ్రఫీ ఆఫ్ ద లిడ్ చాలా బాగా పికప్ అవుతుంది. ఎంత చిన్న చిన్న మైన్యూట్ డిజార్డర్స్ ఉన్నా కూడా వెంటనే పట్టుకోగలుగుతున్నాం దాంతో డయాగ్నోస్ చేసి ఎంత ఐ మీన్ ఏ స్టేజ్లో ఉన్నారు, ఏ స్టేజ్లో ఉంది, ఏహెచ్ఐ స్లీప్ అప్నియా అనేది తెలుసుకోగలుగుతాం. అంటే అది సివియర్గా ఉందా, మోడరేట్గా ఉందా, లేకపోతే పర్లేదా ఏంటి అనేది స్కోరింగ్ ద్వారా తెలుసుకోగలుగుతాం మనం. అంత మోడర్న్ అదే నేను చాలా చోట్ల బోర్డ్స్ చూస్తుంటాను. అవును, ఆఫ్ ద లైట్ బాగా చాలా వచ్చాయి, అంత ముందు లేవు కానీ ఇప్పుడు. ఓకే, దానికి మరి ట్రీట్మెంట్ డయాగ్నోస్ మనం చెప్పారు మీరు. ఈ స్లీప్ యాప్నియాకి ట్రీట్మెంట్ ఏమైనా సర్జికల్ ట్రీట్మెంట్ ఉందా లేకపోతే మెడికేషన్? అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాకి వచ్చేయండి ఎనటామికల్గా ఏమైనా డిజార్డర్స్ ఉంటే, సో కొంతమందికి డెంచర్స్ వేసుకునే వాళ్ళకి, లేకపోతే జా ముందుకుంటుంది, జా వెనక్కుంటుంది, మైక్రోగ్నాథియా ఇవి అంటామన్నమాట. ఈ జా మూలాన్ కానీ ఈ సర్జికల్గా మనం టాన్సిల్స్ రిమూవ్ చేసుకోవడం కానీ, డీవియేటెడ్ సెప్టమ్స్ కానీ, సైనస్ ఉన్న వాళ్ళకి ఫ్రీక్వెంట్గా నోస్ బ్లాక్ అవుతూ ఉంటుంది. ఆ నోస్ అవన్నీ సైనసైటిస్ ఏమైనా ఉంటే కనుక దానికి సర్జికల్గా రిలేటెడ్గా చేసుకోవటం వల్ల చాలా మటుకు ఆ మేజర్వి ఏదైతే అబ్స్ట్రక్షన్ మూలాన్ని వస్తున్నాయో అవి కొంచెం మనం కరెక్ట్ చేసుకోగలం. అది కాకుండా మిగతావి కూడా ఉంటాయి, యాడెడ్ ఏవైతే ఉంటాయో అవి మనం లైఫ్ స్టైల్ మాత్రం విధిగా చేసుకొని సెట్ చేసుకోగలుగుతాం. లేదు అంటే ఎక్స్ట్రా యాడెడ్ ఇప్పుడు సిపాప్ అని వస్తుంది, సో యాడెడ్వి పెట్టుకొని మనం మేనేజ్ చేసుకోవటం అవుతుంది. సిపాప్ అంటే ఒక మెషిన్ లాగా పెడుతున్నారు, ఆక్సిజన్ సపోర్ట్. సో సిపాప్, బైపాప్ అని రెండు ఉంటున్నాయండి. సిపాప్ అంటే ఏంటి అంటే కంటిన్యూస్గా పాజిటివ్ ఎయిర్ వే ప్రెషర్ ఇవ్వటం మనం. సో ఏంటి అంటే ఎక్కడైతే మనకి ఎయిర్ లేక ఆగిపోతుందో ఆ టైంలో అది కంటిన్యూస్గా మనకి ఎయిర్ అందిస్తూ ఉంటుంది అన్నమాట. సో దాని మూలాన ఏంటి అంటే ఒకే లెవెల్లో మెయింటైన్ అవుతూ ఆక్సిజన్ కంటిన్యూస్గా అందుతూ బాడీకి వస్తూ ఉంటుంది. సో దాని మూలాన మనకి డిస్టర్బెన్స్ లేకుండా ఉంటుంది బేసికల్లీ. ప్రివెంట్ చేస్తుంది అది. ఒక ఏ లెవెల్లో ప్రెషర్స్కి మనకి అది పాలిసోమ్నోగ్రఫీలో మనకి ఏ ప్రెషర్లో లెవెల్లో పెడితే గురక తగ్గుతో కూడా ఇస్తుంది అనమాట. సో ఆ లెవెల్లో పెట్టుకుంటే మనకి 90% వరకు గురక కంట్రోల్లోకి వస్తుందండి డెఫినెట్లీ. అంటే ఆ మెషిన్ పెట్టుకున్నప్పుడు గురక ఉండదు ఆల్మోస్ట్. అవును, అది చాలా వరకు తగ్గుతుంది. డిస్కంఫర్ట్ ఉండదు ఆ మెషిన్ వల్ల. సో ఇంతకుముందు స్టార్టింగ్ ఫేజెస్లో చాలా పెద్దవి వచ్చాయి, పెద్ద మాస్క్లు వచ్చాయి. సో నా విత్ లేటెస్ట్ టెక్నాలజీ అండ్ ఆల్ చాలా పేషెంట్ ఫ్రెండ్లీగా వస్తున్నాయి. చిన్న మాస్క్ వస్తున్నాయి, జస్ట్ నేసల్ బడ్స్ వస్తున్నాయి. సో మనం పోర్టబుల్ సిపాప్ మెషిన్స్ వస్తున్నాయి, యూ కెన్ టేక్ దెమ్ విత్ యూ వెన్ ఎవర్ యూఆర్ ట్రావెలింగ్. సో అంత ఇబ్బంది ఇప్పుడు పడట్లేదు. సో అదొక సొల్యూషన్. అవునండి. ఈ వైటమిన్ డెఫిషియన్సీ వీటి వల్ల కూడా స్లీప్ యాప్నియా గురక రావడం అంటారు, అది సే బి వైటమిన్, D3 అది కూడా కారణం అవుతుందా? సో కారణం కాకపోవచ్చు కానీ అండి, ఇన్ జనరల్ బాడీ న్యూట్రిషన్ మూలాన ఏమవుతుంది అంటే రెస్ట్లెస్ లెగ్ సిండ్రోమ్, ఇప్పుడు HP తగ్గుతుంది, వాళ్ళకి ఏంటంటే కాళ్ళు కదిలించాలని ఫ్రీక్వెంట్గా ఉంటుంది. సో వైటమిన్ D డెఫిషియన్సీ, B12 డెఫిషియన్సీ ఇవన్నీ ఏంటి అంటే అవి బాగుంటే మిగతా ఓవరాల్ హెల్త్ బాగుంటుంది. సో ఇట్ ఈస్ వన్ ఆఫ్ ద ఫ్యాక్టర్ విచ్ విల్ హెల్ప్ అస్ టు స్లీప్ బెటర్. సో అది కంట్రోల్లో ఉంటే మిగతావన్నీ కంట్రోల్ చేసుకోవడానికి మనకు కొంచెం బెటర్గా ఉంటుంది. వాటి వల్ల మెయిన్ సో వాటి మూలన సప్లిమెంట్స్ తీసుకోవటం వలన మిగతాయి కూడా లైన్లో వస్తాయి. వెయిట్ తగ్గటం మెయిన్ అంటారు. వెయిట్ తగ్గటం చాలా మెయిన్ ఆబ్జెక్టివ్ అండి. గురక తగ్గటం, ఎస్. అండ్ ప్రాపర్ ఎక్సర్సైజ్, ప్రాపర్ స్లీప్ ప్యాటర్న్. మీ పేషెంట్స్కి ఎవరికన్నా వెయిట్ సబ్స్టాన్షియల్ తగ్గటం వల్ల గురకను కంట్రోల్ చేయగలిగారా? డెఫినెట్లీ. మీరు చూసారా? డెఫినెట్లీ ఉందండి. యంగ్స్టర్స్లో ఎస్పెషల్లీ చాలా డిఫరెన్స్ వస్తుంది. సో నౌ యూ సే 35-40 years ఐటీ ఎంప్లాయీస్ ఉంటారు, వాళ్ళు ఏంటంటే 24/7 కూర్చొని ఉంటూ ఉంటారు, డెస్క్ జాబ్స్ ఉంటాయి, సెడెంటరీ లైఫ్ స్టైల్ ఉంటుంది.
వాళ్ళకి వెయిట్ లాస్ మనం కొంతమందికి ఏంటంటే ప్రిస్క్రైబ్ కూడా చేస్తూ ఉన్నాం. వెయిట్ లాస్ డ్రగ్స్ ఆల్సో డూ హెల్ప్ ఇన్ ద స్లీప్ మెడికేషన్ ఇండైరెక్ట్లీ. సో అది కానీ బట్ ఓవరాల్గా వాళ్ళు ఎక్సర్సైజ్ ఫ్రీక్వెంట్గా చేయటం వల్ల కానీ బాడీ గెట్స్ ఇంటూ అ ప్యాటర్న్. డెఫినెట్గా చేంజెస్ అయితే చూస్తున్నాం మనం. ఒబెసిటీ చాలా పెద్ద ఛాలెంజ్ అయిపోయింది అవును మోడర్న్. అవును. యాజ్ యూ సెడ్ జాబ్స్ వలన కానీ సెడెంటరీ లైఫ్ స్టైల్. ఎస్ వాట్ ఎవర్ యంగ్స్టర్స్లో కూడా మనం ఆఫ్ ద లేట్ ఏం చేయాలి అంటే వీ హ్యావ్ టు మేక్ షూర్ వీ హ్యావ్ అ ప్రోటోకాల్ ఇన్ ద స్కూల్. మ్యాండేటరీ ఒక 1 hour సన్లైట్లో గుడ్ సన్ ఎక్స్పోజర్. యూ హ్యావ్ టు ప్లే, యూ హ్యావ్ టు గెట్ టయర్డ్. సో దానివల్ల మన లంగ్ కెపాసిటీ కూడా డెఫినెట్లీ రన్నింగ్ మూలాన స్విమ్మింగ్ మూలాన మన లంగ్ కెపాసిటీ పెరుగుతుంది. అది ఇండైరెక్ట్గా చాలా హెల్ప్ అవుతుంది మనకి. ఇప్పుడు ఇందాక మీరు వెయిట్ లాస్ అన్నప్పుడు ఈ GP1 డ్రగ్స్ వచ్చాయి కదా, అవునండి. అది కూడా ఈ స్లీప్ యాప్నియాకి అంటే గురక తగ్గించడానికి అవి యూజ్ చేసి తగ్గించవచ్చా? అది కొంతమంది లేటెస్ట్గా సజెస్ట్ చేస్తున్నారు. సి మార్బిడ్ ఒబీస్ ఉన్న వాళ్ళకి ఈ మొంజారో, ఈ GLP-1 డ్రగ్స్ అనేది పెద్ద ఉపయోగం పడదండి. కొంచెం ఒక సే 5-10% వెయిట్ లాస్ కావాలి, మోడరేట్ వెయిట్ లాస్ కావాలి, కొంచెం ఇది ఇస్తే వాళ్ళు సెట్ అవ్వగలుగుతారు అనుకున్న పేషెంట్స్ని డెఫినెట్గా ఇచ్చి చూసుకోవచ్చు. మనకి బాగా వెయిట్ అవును, అది ఇట్స్ నాట్ వర్త్ ఇట్. అంత మరి డ్రాస్టిక్గా తగ్గాల్సిన అవసరం లేదు. బట్ దెన్ 5-10 kgs ఆ మధ్యలో ఉన్న వాళ్ళకి, మిడ్ రేంజ్లో ఉన్న వాళ్ళకైతే చాలా ఎఫెక్ట్ పడుతుంది. అది కోరిలేటెడ్ గా ఇక్కడ మనకి గురక తగ్గటం, గుడ్ స్లీప్ అది కూడా yes definitely ఉంటుంది. your body will feel lighter and which it will also అదొక్కటి తీసుకుంటే ఇట్స్ జస్ట్ ఎట్లా అంటే సప్లిమెంట్ లాగా అండి. ఆ టైంకి తీసుకుంటాము బట్ మనం మెయింటైన్ చేసుకోవాలి కదా. కంటిన్యూస్గా జీవితం అంతా GLP-1 డ్రగ్స్ మీద మనం పడి ఉండలేము, దాని మీద డిపెండ్ అయ్యి ఆపితే వెయిట్ పెరుగుతారు. ఆపితే మనం ఆపినంత మాత్రం మనం లైఫ్ స్టైల్ మారకపోతే పెరుగుతాం. డెఫినెట్లీ మన లైఫ్ స్టైల్ జాగ్రత్తగా చూసుకుంటూ మిగతా అన్ని చేంజెస్ చేసుకుంటే డెఫినెట్లీ అది కూడా ఒక రోల్ ప్లే చేస్తుంది, హెల్ప్ చేయగలుగుతుంది. ప్రాణాయామ ఇవి ఉపయోగపడతాయా? ఉంటుందండి, చాలా డిఫరెన్స్ ఉంటుంది. అనులోమ విలోమ అని, భస్త్రిక అని చెప్తా ఉంటారు. వాటి వల్ల కొంత గురక తగ్గింది అని, కొంత రిలీఫ్ వస్తుందని, ఆర్ట్ ఆఫ్ లివింగ్ అట్లా వాళ్ళు చెప్తా ఉంటారు. డెఫినెట్లీ చాలా ఉంటుంది. ఇట్ విల్ హెల్ప్. అంటే లంగ్ పవర్ పెరుగుతుంది. లంగ్ పవర్ పెరుగుతుంది, ఎగ్జాక్ట్లీ. లంగ్ కెపాసిటీ పెరుగుతుంది. ఆ ఇంటేక్ అవుట్ వెళ్ళేటప్పుడు, బ్రీత్ తీసుకునేటప్పుడు, శ్వాస తీసుకునేటప్పుడు డెఫినెట్గా దాని మూలన మనకి డిఫరెన్స్ అయితే వస్తుంది. స్లో స్లీప్ యాప్నియాకి మనకి వైటమిన్ డెఫిషియన్సీ అది ఓన్లీ సైడ్ ఎఫెక్ట్స్ లాగా. కొన్ని మెథడ్స్ చైనీస్ ఫాలో అవుతారు, జపనీస్ ఫాలో అవుతారు అంటారు, 4-7-8 అని అట్లా. అంటే ఆక్యుపంచర్ లాంటివి ఏమన్నా హెల్ప్ చేస్తాయా స్లీప్ యాప్నియాకి? దాని మీద మన దగ్గర పెద్ద స్టడీస్ లేవండి అక్యుపంచర్ మీద. ఆ పర్టికులర్ ఇది మీద ఎంతవరకు ఉపయోగపడుతుంది అనేది సర్టన్ బ్రీతింగ్ టెక్నిక్స్ ఉంటాయి. అవన్నీ ఆఫ్ ద లేట్ ఇంకా మనం మొత్తంగా చూడలేదు. బట్ కొంతమంది చెప్తారు దాన్ని మన చేసాము అండి, మాకు చాలా ఉపయోగపడింది అంటారు. కొంతమంది మాకు పెద్ద డిఫరెన్స్ లేదండి అని చెప్తారు. సో ఈ మోడర్న్ మెడిసిన్లో ఎంతవరకు అది ఇంకా అనేది మనం చూసుకోవాల్సింది ఉంటుంది. స్పెసిఫిక్ మెడికేషన్ లేదు గురకను నివారించడానికి? లేదండి, స్పెసిఫిక్ మెడికేషన్ లేదు. ఇప్పుడు సెంట్రల్ యాప్నియాకి వచ్చేసరికి మనం ఏదైతే న్యూరలాజికల్ డిజార్డర్స్ ఉన్నాయో అవి ట్రీట్ చేసుకుంటాం. అబ్స్ట్రక్టివ్కి వచ్చేసరికి ఎనటామికల్గా ఏమైనా డిఫరెన్సెస్ ఉంటే అవి చూసుకుంటాం, లేకపోతే ఒబెసిటీని చూసుకుంటాం. రెండుకి కాకుండా ఆన్ టాప్ ఆఫ్ ఇట్ ఉట్టి మెడిసిన్స్తో మనకి అంటే డే టైమ్ స్లీపీనెస్ని కొంచెం తగ్గటానికి అలాంటి కొన్ని ఉంటాయి కానీ బట్ స్లీప్ యాప్నియాని కట్ షార్ట్ చేసేదైతే ఏం లేదండి. చాలామందికి ఏంటంటే ఎక్సెసివ్ డే టైమ్ స్లీపీనెస్ ఉంటుంది, అలాంటి వాటికి కొన్ని మెడిసిన్స్ ఉన్నాయి, అవి తీసుకుంటే కొంచెం డే టైమ్ స్లీపీనెస్ వరకు తగ్గుతుంది. ఛాలెంజ్ చాలా మందికి డే టైమ్ అంతా డల్గా ఉంటారు, నిద్ర పట్టలేదు, రాత్రి అంటారు, ఇన్సోమ్నియా, ఇట్లాంటి ప్రాబ్లమ్స్. సో వెయిట్ లాస్, లైఫ్ స్టైల్ మేనేజ్మెంట్, ఇవి కాక ఈ సర్జికల్ ప్రాక్టీసెస్ కొంతమందికి వెరీ ఫ్యూ. ఇంకా ఏం సజెస్ట్ చేస్తారు? ఫుడ్లో ఉన్న ఇవే స్లీప్ యాప్నియాకి కొంతమంది నైట్ టైం పెరుగు తింటే, నైట్ టైం స్వీట్స్ తింటే, యాజ్ యూ సెడ్ నైట్ టైం లిక్కర్ తీసుకుంటే, ఆల్కహాల్
చాలా మేజర్ రోల్ చేస్తది. ఇనీషియల్‌గా మనకేంటంటే ఆల్కహాల్ తీసుకుంటే కొంతమందికి నిద్ర బాగా పడతది అని అనుకుంటారు. బట్ అదేంటి అంటే పోను అది మన చాలా స్లీప్ ప్యాటర్న్ చాలా డిస్టర్బ్ చేస్తది. అండ్ ఆల్కహాల్ లో మనకేమవుతుంది అంటే డీప్ స్లీప్‌లోకి వెళ్ళం మనం. సో No rapid eye movement. జస్ట్ ఇనీషియల్ ఫేజెస్‌లోనే ఉంటాం. అది కాకుండా కెఫీన్ అండి. మెయిన్ ఏంటంటే Coffee. కెఫీన్, కాఫీ, ఈ రెడ్ బుల్ అని, ఎనర్జీ డ్రింక్స్ అని అవన్నీ కూడా చాలా. సో ఇట్లా స్లీప్ యాప్నియా, కొంచెం స్నోరింగ్ ఉంది, ఇన్సామ్నియా ఉంది అని అనుకునే వాళ్ళు కుదిరితే వీలైనంత వరకు కెఫీన్ రిలేటెడ్ ప్రోడక్ట్స్ ఆర్ షుగరీ డ్రింక్స్, హై షుగర్ కంటెంట్ ఉన్నవి ఇవన్నీ అవాయిడ్ చేయటం బెటరు. లేదు అంటే అట్లీస్ట్ ఫస్ట్ హాఫ్ ఆఫ్ ద డే లైక్ మార్నింగ్స్ తీసేసుకొని ఆపేస్తే బెటరు. ఇట్స్ బెటర్ నాట్ టు టేక్ దెమ్ ఆఫ్టర్ 2 PM. భావన గారు, నాకు ఒక సర్ప్రైజ్ ఏంటంటే నా పర్సనల్ ఎక్స్పీరియన్స్. ఒకసారి ట్రైన్ జర్నీలో వెళ్తుంటే నా కూపేలో చాలా సన్నగా ఉన్నారు ఆయన, అవునండి, కాబట్టి హెవీ స్నోరింగ్ వచ్చింది. రైట్. ఐ కుడ్ నాట్ స్లీప్. నాకే బాగా డిస్టర్బ్ అయింది. నాకు ఆశ్చర్యం వేసింది. హీఈస్ నాట్ ఒబేస్ బట్ స్టిల్ చాలా ఆయనకు కూడా కొంచెం గిల్ట్గానే ఉంది. మార్నింగ్ హీ టోల్డ్ మీ మిమ్మల్ని డిస్టర్బ్ చేసి ఉంటాను అని. అది జనరల్గా ఎందుకు అయి ఉంటుంది? సో ఈ స్లీప్ యాప్నియా ఇట్ మస్ట్ బి డ్యూ టు అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా. మనం ఇందాక అనుకున్నట్టు పాపం చాలా మంది సన్నగా ఉంటారు, ఎక్కడ ఒబిసిటీ అట్లా ఏం ఉండదు, బట్ వాళ్ళు పడుకున్నప్పుడు చాలా గురికొస్తూ ఉంటుంది. ఎస్పెషల్లీ వైఫ్స్ కంప్లైంట్ చేస్తూ ఉంటారు. సో ఇది మనకి ఏంటి అంటే వాళ్ళకి ఎనటామికల్గా చాలా డిఫరెన్సెస్ ఉంటాయండి. వాళ్ళకి ఏ ఎడినాయిడ్సో, టాన్సిల్సో, లేకపోతే డీవియేటెడ్ సెప్టము, నోస్ బ్లాక్ అవటం, ఈ సైనసైటిస్ ఇష్యూస్, లేకపోతే థిక్ థంగ్స్ మూలాను, వీటన్నిటి మూలాను కూడా పాపం వాళ్ళకి ఫ్యామిలీస్ డిస్రప్ట్ అయినాయి. అవునండి. చాలా మనం అప్పుడు యుఎస్ లో ఒక కేసు ఏదో కూడా చూసాం. ద వైఫ్ ఆస్క్ ఫర్ ఎ డివోర్స్ బికాస్ ద హస్బెండ్ వాజ్ స్నోరింగ్ ఎవ్రీ డే. సో ఇలాంటి డెఫినెట్లీ చికాగ్గానే ఉంటుంది కదండి. సో స్లీప్ యాప్నియాకి కొంతమంది ఆస్తమాకు కూడా కొంత డిఫరెన్షియేట్ చేయలేరు. రిలేషన్ ఉందండి దానికి. సో అంటే ఆస్తమా వాళ్ళకి కొంచెం వీజింగ్ లాగా వస్తుంది. రైట్. సో మనకి ఎక్కడ ప్రాబ్లం వస్తుంది అంటే ఆస్మా వాళ్ళు ఇన్హేలర్స్ తీసుకొని అంతా ఉన్నంత వరకు బాగానే ఉంటుంది. బట్ ఈ రైనీ సీజన్లోనో వింటర్ సీజన్లోనో ఎక్కడన్నా నోస్ బ్లాక్ అవ్వటం, లేకపోతే ఈ ఆస్మా పేషెంట్స్లో కొంచెం అక్యూట్ ఆస్మా ఫ్లేర్ అప్ అయినప్పుడు ఏమవుతుంది అంటే వాళ్ళు మౌత్ బ్రీతింగ్ చేయటం మొదలు పెడతారు. బికాస్ దెమ్ నోస్ ఇస్ బ్లాక్డ్. వాళ్ళకి కొంచెం గాలి ఎక్కువ కావాలనిపిస్తుంది, లేకపోతే బ్రెత్లెస్ అవుతూ ఉంటారు. మౌత్ బ్రీతింగ్ చేస్తున్నప్పుడు ఏంటి అంటే వాళ్ళకి ఆ ఫుల్ ఇది రాక స్నోరింగ్లోకి ఇట్లా వెళ్తూ ఉంటారు అనమాట. సో స్లీప్ యాప్నియాలో కూడా మౌత్ బ్రీతింగ్ చేస్తారండి. అవునండి. కొంతమందికి ఏంటి అంటే బికాస్ ఆఫ్ ద కన్స్ట్రిక్టెడ్ థ్రోట్ కానీ అట్లా ఇక్కడ అప్పర్ రెస్పిరేటరీ ట్రాక్ దగ్గర ఎక్కడైనా కానీ ఉన్నప్పుడు ఏంటంటే వాళ్ళకి గాలి ఆడినట్టు అనిపిస్తుంది. సో మౌత్ బ్రీతింగ్ స్టార్ట్ చేస్తారు. అది కూడా మనకు ఒక మేజర్ ఇండికేటర్ అనమాట, నోటీస్ చేయటానికి ఇలాంటి డిఫరెన్స్. సో అలాంటి వాళ్ళల్లో ఏంటంటే ఇలా ఆస్థమాటిక్స్లో కూడా ఇట్లా బ్లాక్ అయినప్పుడు ఏంటంటే వాళ్ళు డిఫరెన్షియేట్ చేసుకోవటం కొంచెం కష్టం అవుతుంది. ఆ స్లీప్ యాప్నియా మూలాన్ని చేస్తున్నారో అర్థం కాదు, నోస్ బ్లాక్ అయి చేస్తున్నారో కూడా అర్థం కాదు. సో ప్రాపర్ టెస్టింగ్ చేసుకుంటే ఇలాంటి వాటిల్లో బెటర్ మనకి. ఈ గురక, స్లీప్ యాప్నియా వీటి వల్ల హార్ట్ అటాక్ ప్రాబిలిటీ ఎక్కువ అవుతుంది, బ్రెయిన్ స్ట్రోక్ ప్రాబిలిటీ ఎక్కువ అవుతుంది అంటారు. అది నిజమేనండి? సో స్లీప్ మూలాన్ని ఏంటంటే సరిగ్గా మనం పడుకోకపోతే అదే క్రానిక్గా కంటిన్యూ అవుతే ఏంటంటే మన చాలా హార్మోనల్ ఇంబ్యాలెన్స్ డిస్టర్బెన్సెస్ జరుగుతూ ఉంటాయి. సో షుగర్స్ కంట్రోల్లోకి రావు, హైపర్ టెన్షన్ కంట్రోల్లోకి రాదు. ఇలా ఉన్నప్పుడు ఏంటి అంటే డెఫినెట్లీ అలా హార్ట్ మీద కూడా ఎఫెక్ట్ పడుతూ ఉంటుంది, బ్రెయిన్ మీద కూడా ఎఫెక్ట్ పడుతుంది. సో బట్ ఇవన్నీ అక్యూట్ కండిషన్స్లో అయితే పడదు. సడన్గా నిన్న ఇవాళ స్లీప్ యాప్నియా వచ్చింది, వాళ్ళకి హార్ట్ అటాక్ అట్లాంటివి అంటే ఉండవు. కానీ లాంగ్ టైమ్ స్లీప్ యాప్నియా పేషెంట్స్ ఉండి కరెక్షన్ ఇంకా జరగకుండా ఇట్లానే డిస్టర్బ్డ్ ఇంబ్యాలెన్స్ అన్నిట్లోనూ ఉన్న వాళ్ళకి ఉంటుందండి, రిస్క్ ఉంటుంది, స్ట్రోక్ రిస్క్. స్లీప్ యాప్నియా గురక వలన డయాబెటీస్ స్పైక్స్ కూడా ఉంటాయి, చాలా షుగర్ లెవెల్స్ పెరుగుతాయి అని చెప్తారు. హౌ ఫార్ ఇట్ ఈస్ కరెక్ట్? ఇట్ ఈస్ 100% కోరిలేటెడ్. సో ఇదంతా ఒక సైకిల్ లాగా అనమాట. మనకు నిద్ర పట్టకపోతే మనం నెక్స్ట్ డే యూ డోంట్ ఫీల్ గుడ్ అబౌట్ ఇట్, యూ ఫీల్ టయర్డ్.
మరి టయర్డ్ అయినప్పుడు ఏం చేస్తారు? కాఫీ తాగాలనుకుంటారు, ఏమైనా ఎనర్జీ తీసుకోవాలి, లేకపోతే తినాలనుకుంటారు. సో మనకి అదంతా మనం ఎట్లా అంటే ఫుడ్తో కంపెన్సేట్ చేస్తాం. సో ప్రాపర్గా మనం కంటిన్యూస్ స్లీప్ లేనప్పుడు ఏంటి అంటే మన బాడీ కూడా స్టోర్ చేసుకోవాల్సిన ఎనర్జీ అంతా ఫ్యాట్ కింద స్టోర్ అవుతూ ఉంటుంది. సో మన మెటబాలిక్ డిజార్డర్ లాగా అవుతుంది ఎండ్ ఆఫ్ ద డే. దీని మూలాన ఏంటంటే ఇన్సులిన్ స్పైక్ అవుతుంది, ఇరిటేషన్ వస్తూ ఉంటుంది, బీపీ పెరుగుతూ ఉంటుంది. సో ఇండైరెక్ట్గా ఇదంతా సైకిల్ లాగా అవుతుంది. వెయిట్ పుట్ ఆన్ అవుతాం, మళ్ళీ వెయిట్ పుట్ ఆన్ అయితే మళ్ళీ స్లీప్ మీద అబ్స్ట్రక్ట్ ఇదంతా అవుతూ ఉంటుంది. సో ఇవన్నీ ఇంటర్గా ఒకదానికి కనెక్టివిటీ. డయాబెటీస్ కి ఇది కూడా ఒక కారణం. అవును, మేజర్ ఫ్యాక్టర్ యాక్చువల్లీ. చాలా మందికి ఏంటంటే షుగర్స్ ఎంత చేసినా, ఎంత ఇన్సులిన్ పెట్టినా సెట్ అవ్వట్లేదు అనే వాళ్ళకి స్లీప్ యాప్నియా స్టడీ చేస్తే చాలా ఏహెచ్ఐ హై స్కోర్స్ ఉంటుంది. వాళ్ళని కనుక మనం స్లీప్ యాప్నియా చేసుకొని సిప్యాప్ పెట్టుకుని ఉంటే చాలా డిఫరెన్స్ చూస్తూ ఉంటాం మనం మేజర్గా HbA1c లెవెల్స్లో. ఈ గురకకి లేకపోతే స్లీప్ యాప్నియాని ప్రివెంట్ చేయడానికి మనకి మీరు చెప్పేది వెయిట్ మేనేజ్మెంట్, రైట్, ఎక్సర్సైజ్, లైఫ్ స్టైల్ మోడిఫికేషన్స్, అంతే. ఇంకా మెడికేషన్ పెద్దగా అవసరం పడదు మనం ముందటి నుంచి ఇవన్నీ జాగ్రత్తగా చూసుకుంటూ ఉంటే. కొంతమంది డి వైటమిన్ డెఫిషియన్సీ ఇందా మీరు చెప్పారు, ఎండలో సన్లో పిల్లలు కొంచెం సేపు ఆడుకోవాలి, అది కూడా ఒక కారణం. వైటమిన్ డి డెఫిషియన్సీ వల్ల కూడా స్లీప్ యాప్నియా వస్తుంది. సో సన్ మూలాన్ని ఏంటి అంటే మన బాడీలో సన్లైట్ ఉన్నప్పుడు ఏంటి అంటే యాక్టివ్ అవుతాం. నైట్ అయ్యేసరికి మన బాడీలో మెలటోనిన్ పిగ్మెంట్ స్టార్ట్ అవుతుంది. అవన్నీ మన సెరోటోనిన్, మెలటోనిన్ అన్నీ రిలీజ్ అవుతాయి నైట్కి. ఆ ప్రాపర్ కంటిన్యూస్ ఫేజ్ ఉండాలి అంటే మనం సన్లైట్ చూస్తేనే కదా నైట్ అవన్నీ మనకి రావాల్సినవి వచ్చేవి. సర్కాడియన్ రిథంలోకి మనం సెట్ చేసుకోవాలి. ఎవ్రీథింగ్ ఈజ్ కమింగ్ బ్యాక్ టు సర్కాడియన్ రిథమ్ అండ్ ఎవ్రీథింగ్ కమ్స్ టు ద బేసిక్స్ ఎండ్ ఆఫ్ ద డే. మీరు పల్మనాలజిస్ట్ కాబట్టి ఆస్తమాకి మేజర్ కారణం ఏంటంటే చాలా మంది ఆస్తమాతో కూడా సఫర్ అవుతూ ఉంటారు కదా. ఈ మధ్య ఎక్కువ అయిపోయింది పొల్యూషన్ వల్ల కానీ, ఈ డస్ట్ ఎలర్జీ అని, లేకపోతే పొలెన్ ఎలర్జీ అని, కొంతమందికి ఫుడ్ వాళ్ళు చాలా సఫర్ అవటం చూశాను. ఆస్తమా వీజింగ్ వచ్చి నైట్స్ దే టేక్ ఇన్హేలర్ లాంటిది, స్టెరాయిడ్స్ తీసుకొని మళ్ళీ దానివల్ల ఎఫెక్ట్ అయిన వాళ్ళు కూడా గమనించారు. సో అసలు బేసిక్గా ఆస్తమా కాజ్ ఏముంటుంది అంటే జెనెటికలా, అది ఎక్కువ? సో ఆస్తమా రెండు వైపులా ఉందండి. జెనెటిక్స్, ఫ్యామిలీ హిస్టరీ ఉన్న వాళ్ళకి డెఫినెట్గా మనకు జెనెటిక్స్ మూలాన కూడా వస్తూ ఉంటుంది. కొంతమందికి బాడీ టెండెన్సీ మూలాన, అలర్జెన్స్, ఎక్స్పోజర్ మూలాన, వాటన్నిటి ఆఫ్ ద లేట్ మనం చాలా కెమికల్స్ వీటన్నిటికి కూడా ఎక్స్పోజ్ అవుతూ ఉంటాం, విచ్ దే ఆల్సో ట్రిగర్ ఆస్తమా అండి. సో ఈ క్లీనింగ్, ఇంట్లో క్లీన్ చేసే కానీ ఇట్లా లాట్ ఆఫ్ ఫ్రాగ్రెన్సెస్ ఆఫ్ ద లేట్, ఇప్పుడు స్టోర్స్కి వెళ్తున్న పర్ఫ్యూమ్స్, లేకపోతే క్లాత్ సాఫ్ట్నర్స్, వాటన్నిటి మూలాన్ని కూడా అవన్నీ కెమికల్సే కదా. సో వాటన్నిటి మూలాన్ని కూడా ట్రిగర్ అవుతుంది అని పిల్లలు. ఆస్తమాకి మెడిసిన్ ఉంటుందండి డాక్టర్? ఉందండి. సో ఆస్తమా మనకి మెడిసిన్ రిలీఫ్. సో ఇప్పుడు ఇన్హేలర్స్ టు కీప్ ఇట్ ఇన్ కంట్రోల్ అని అనుకోవచ్చు మనం. కంట్రోల్, మేనేజ్మెంట్. ఇప్పుడు జస్ట్ లైక్ మన స్లీప్ యాప్నియా లాగా, రైట్, స్లీప్ యాప్నియా కూడా క్యూరే ఉండదు మీరు చెప్పిన దాన్ని బట్టి. అవునండి, ఇట్స్ ఓన్లీ మేనేజ్మెంట్. వెయిట్ తగ్గాలి, లేకపోతే ఆ మెషిన్ పెట్టుకోవాలి, ఇలాంటివి. అట్లా చూసుకుంటే ఆస్తమా చాలా వరకు పిల్లల్లో జెనెటిక్గా వచ్చిన వాళ్ళకండి టీనేజ్ దాటిన తర్వాత, ఆర్ వాళ్ళు కొంచెం పెద్ద 11-12 ఇయర్స్ దాటిన తర్వాత కొంతమందికి మనం రిలీఫ్ చూస్తాము. దే విల్ ఫీల్ కంఫర్టబుల్. అసలు మాకు 15-16 ఇయర్స్ తర్వాత మాకు అసలు ఇంకేం లేదు. మళ్ళీ ఎప్పుడో 40 ఇయర్స్కో, 30-45 ఇయర్స్కో, 50 ఇయర్స్కో ఎక్కడో అలర్జీ అట్లా మెయింటైన్ అయ్యే వాళ్ళని కూడా మనం చూస్తూ ఉంటాం. సో ఆస్తమా ఇస్ క్యూరబుల్, యు మీన్? రైట్. దానికి మెడికేషన్ కూడా, మెడికేషన్తో పాటు మేనేజ్మెంట్తో పాటు, ఇన్హేలర్స్, స్టెరాయిడ్స్ వాడతారు, గమనించండి. సో ఇన్హేలర్స్ అనేవి మనకి ఏంటంటే కంటిన్యూస్గా వాడుకుంటానికి, అంటే బేసికలీ ఆస్తమా అంటే ఏంటి అంటే మన ఎయిర్వే కన్స్ట్రిక్ట్ అవుతుంది. దీనిలాగే ఎయిర్వే కన్స్ట్రిక్ట్ అయినప్పుడు ఏంటి అంటే గాలి పీల్చుకోవటానికి మనం ఇబ్బంది పడుతూ ఉంటారు. సో అది పడుకున్నప్పుడు, లై డౌన్ అయినప్పుడు ఇంకా ఇబ్బంది పడి ఆ వీజింగ్, పిల్లి కూతులు అంటాం, వీజింగ్ సౌండ్ లాగా క్వింగ్ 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 అని క్వాక్స్ లాగా సౌండ్ వస్తూ ఉంటుంది.
సో ఇన్హేలర్ తీసుకున్నప్పుడు ఏంటి అంటే మన ఎయిర్వేలో ఏదైతే మజిల్ ఉందో ఆ మజిల్ ఇన్ఫ్లమేషన్ని తగ్గిస్తుంది. సో దాని మూలాన మనకి ఏంటంటే ద పీపుల్ అది తీసుకున్న వెంటనే దిల్ స్టార్ట్ ఫీలింగ్ బెటర్. ఎయిర్వే అంతా మళ్ళీ బ్యాక్ టు నార్మల్, ఆ కన్స్ట్రిక్షన్ అంతా తగ్గిస్తుంది ఇన్హేలర్స్. మరి మనం అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాలో కూడా అదే కదా, ఎయిర్వే అంతా కన్స్ట్రిక్ట్ అయ్యి కొంచెం గురక రావడం అవును, కొంచెం సిమిలర్ గా కాకపోతే అది ఎనటామికల్ గా ఇక్కడ గొంతు దగ్గర కానీ ఈ ఫ్యాట్స్ మూలాన కానీ అవన్నీ కూడా యాక్ట్ అవుతాయి దాని మీద. బట్ దిస్ ఈస్ ఎ మెయిన్ ఎయిర్వే ట్రాక్ వేర్ అక్కడ మజిల్ ఏదైతే ఉంటుందో దాని ఇన్ఫ్లమేషన్ తగ్గించడానికి చూస్తాం అనమాట. సో రెండు డిఫరెంట్, టూ డిఫరెంట్ ఎంటిటీస్ అర్థం అంటే బేసిక్గా కామన్ మ్యాన్ మాలాంటి వాళ్ళకి అర్థమయ్యేది ఏంటంటే ఆక్సిజన్ ఎయిర్ పైప్లోంచి వెళ్ళేటప్పుడు ఆక్సిజన్ అందట్లేదు ఈ స్లీప్ యాప్నియా గురక వలన అనేది. ఆస్తమాకు కూడా సిమిలర్ గానే అది డిఫరెంట్. అది బేసికలీ ఏంటంటే ఎయిర్లో ఉన్న మజిల్ ఇన్ఫ్లమేషన్ అవుతుంటుంది. అది ఇన్ఫ్లమ్ అయ్యి ఉబ్బిపోయి మనకి ఏంటంటే కంటిన్యూస్గా అది తీసుకోవడానికి విండ్ పైప్ అంతా నారో అవుతుంది. సో ఇన్హేలర్స్ తీసుకున్నప్పుడు దానికి రిలీఫ్ వస్తుంది. సో దోస్ ఆర్ ద రిలీఫ్ మెడికేషన్. చాలా మంది పిల్లో కంఫర్టబుల్గా లేదు, లేకపోతే బెడ్ కంఫర్టబుల్గా లేదు, దీనివల్ల నాకు రాత్రి నిద్ర పట్టలేదు, గుర్కొచ్చింది అనే ఒక ఎక్స్క్యూజ్ ఉంటుంది. సో మీరేమంటారు? విచ్ పిల్లో అంటే ఇప్పుడు కొత్తగా స్లీప్ యాప్నియాకి కొన్ని కర్వ్డ్ పిల్లోస్ అని బెడ్ అంటే తలకి పొజిషన్ పెట్టుకోవడానికి వస్తున్నాయి. పిల్లో డస్ ఇట్ మ్యాటర్? నిజంగా దానివల్ల ఉపయోగం ఉంటుందా? బేసికలీ ఏంటంటే మనం పడుకున్నప్పుడు ఫ్లాట్గా పడుకుంటే కొంతమందికి ఏంటంటే ఊపిరాడినట్టు ఉంటుంది. సో ఈ లాంగ్ టైమ్ సిఓపిడి పేషెంట్స్కో ఆస్మా మరీ సివియర్గా ఉండి అక్యూట్ వాళ్ళలో ఏం చేస్తాము అంటే కొంచెం హెడ్ అండ్ ఎలివేషన్ పెట్టుకుంటే బాగుంటుంది అని అనుకుంటాం. ఒక యాంగిల్లో కొంచెం హెడ్ పైకి పెట్టి ఇన్స్టెడ్ ఆఫ్ ఫ్లాట్గా లై డౌన్ అవ్వకుండా ఉంటే వాళ్ళకి డెఫినెట్గా ఆ పిల్లో కొంచెం పెద్ద పిల్లో, హైట్ ఉన్న పిల్లోసో లేకపోతే యాంగిల్ మార్చుకుని పెట్టుకుంటే ఒక 45 degrees యాంగిల్లో పడుకునేటప్పుడు కొంతవరకు రిలీఫ్ వస్తుంది. అవునండి. పడుకునేటప్పుడు బ్యాక్ మీద పడుకుంటే మంచిదా, సైడ్కి తిరిగి పడుకుంటే మంచిది? సో యూజువల్లీ స్లీప్ యాప్నియాస్ కానీ ఆస్మాటిక్ పేషెంట్స్లో ఏంటంటే లెఫ్ట్ సైడ్ తిరిగి పడుకుంటే జనరల్ కూడా ఎడం పక్క తిరిగి పడుకోం, పెద్దోళ్ళ మచ్ బెటర్. వీళ్ళకి కూడా అదే మంచిది, చాలా మందికి అదే. బ్యాక్ మంచిది కాదు. బ్యాక్ మూలాన ఏంటంటే కంప్రెస్ అయినట్టు ఫీల్ అవుతారు ఇలాంటి టెండెన్సీ ఉన్నాళ్ళు. సో వాళ్ళకి రిలీఫ్ వచ్చేదాకా లెఫ్ట్ సైడ్ తిరిగి పడుకుంటే బెటర్. GP1 డ్రగ్స్ కూడా చాలా మంది సజెస్ట్ చేస్తున్నారు ఈ స్లీప్ యాప్నియా ఉన్న వాళ్ళకి. మీరు వెయిట్ తగ్గండి, వెయిట్ మనం న్యాచురల్గా తగ్గలేకపోతున్నాం కాబట్టి ఈ మొజాంపిక్ లాంటి GP1 డ్రగ్స్ తీసుకొని అది ఈజ్ ఇట్ గుడ్? ఐ మీన్ అది ఒకటి మంచిదా, రెండు దాన్ని ఎన్ని రోజులు మెయింటైన్ చేయగలుగుతాం? మంచిదా అంటే ఒబీస్గా ఓవర్ వెయిట్గా ఉండి పనులు చేసుకోకుండా ఇట్లా వేరే వేరే హెల్త్ ఇష్యూస్ ఉన్న వాళ్ళు తీసుకుంటే బాగానే ఉంటుందండి. కాకపోతే ఏంటంటే ఏ డ్రగ్నన్నా ఓవర్ యూజ్ చేసి ఎక్స్ప్లాయిట్ చేసుకొని ఏదో ఇన్ ఆర్డర్ టు లుక్ గుడ్ ఆర్ అట్లాంటి వాటికి మనం చేసుకుంటే దానికి మనం నెగటివ్ మంచిది కాదు. ఆ డ్రగ్ని ఎక్స్ప్లాయిట్ చేసుకోకుండా ఇప్పుడు ఆఫ్థలెట్ మనం చూస్తున్నాం చాలామంది ఒజంపిక్స్ మనకు చాలా క్లినిక్స్లో ఎట్లా అంటే జస్ట్ పార్లర్స్లో కూడా వాళ్ళు చూస్తున్నారు. సో పెళ్ళిళ్ళు అవ్వాల్సిన అమ్మాయిలు లేకపోతే బ్రైడ్స్కి ఇట్లా అంతా కూడా క్యాజువల్గా ప్రిస్క్రైబ్ చేస్తూ ఉంటున్నారు, తీసుకుంటూ ఉన్నారు. ఎస్, అట్లాంటి మనం అలాంటి డాక్టర్ కేర్ లేకుండా కూడా తీసేసుకుంటున్నారు. చాలా మంది పిల్లలు ఓవర్ ద కౌంటర్స్ కూడా తీసుకుంటున్నారు. ఇలాంటివి కనుక మనం చేసుకుంటూ ఉంటే దానికి కంట్రోల్ లేకుండా పోతుంది. సో పిల్లలకి మనకి అట్లాంటివి చేసుకోకుండా దాని ప్రోస్ అండ్ కాన్స్ రెండూ చూసుకొని సో నో డ్రగ్ ఇస్ అ గుడ్ డ్రగ్, నో డ్రగ్ ఇస్ అ బ్యాడ్ డ్రగ్. దాని ఏదైనా సైడ్ ఎఫెక్ట్స్ ఉంటాయి. మన హెల్త్కి ఏది బెనిఫిషియల్ మనం దాని ప్రోస్ కాన్స్ చూసుకొని మెడిసిన్ తీసుకుంటే మంచిది. మీరు లంగ్ స్ట్రెంగ్త్కి ఇట్లాంటి వాటన్నిటికి వాట్ ఆర్ ద గుడ్ ఫుడ్స్ యూ సజెస్ట్? సో నేనైతే చాలా యాంటీ ఇన్ఫ్లమేటరీ ఫుడ్ తీసుకోమని చెప్తానండి. యాంటీ ఇన్ఫ్లమేటరీ ఫుడ్స్ అంటే బెర్రీస్, బ్లూబెర్రీస్, స్ట్రాబెర్రీస్, అందరూ చెప్తున్నారు. ఎస్, అండ్ కేల్, స్పినాచ్, లేకపోతే టొమాటోస్, జింజర్, టర్మరిక్, ఇవన్నీ ఏంటి అంటే ఇన్ఫ్లమేషన్ని తగ్గిస్తుంది. ఇన్ఫ్లమేషన్ తగ్గించడం మూలన ఏమవుతుందంటే ఓవరాల్ హెల్త్ బెనిఫిట్ కూడా ఉంటుంది. సో ఈ ఫుడ్స్ అన్నీ తీసుకుంటే మంచిది.
మన ఇండియన్ యాన్షియంట్ విజ్డమ్లో మన ఇండియన్ ఫుడ్ ఈజ్ మెడిసిన్ అంటారు. అవును. ఈ టర్మరిక్ మీరు చెప్పినవన్నీ మన ఫుడ్లో భాగంగానే. అవును. సో దోస్ థింగ్స్ మీరు చెప్తారు. నాన్ వెజ్ అండి, నాన్ వెజ్ డూ యూ చికెన్? యూ క్యాన్ టేక్ ఇట్. కాకపోతే ఏంటి అంటే ఈ మసాలా ఎక్కువ అవుతుంది. వెన్ యూ టెన్ టు ఈట్ నాన్ వెజ్ ఏంటంటే ఆయిల్ డీప్ ఫ్రై చేసుకోవటం, కలర్ మసాలా అవన్నీ తగ్గించుకొని తీసుకుంటే నాన్ వెజ్ ఆల్సో చాలా హెల్ప్ అవుతుందండి. ఇప్పుడు మనం బాగాలేనప్పుడు చికెన్ బ్రాత్ సూప్ తాగమని చెప్తాము. అది మనకి ఎప్పుడో ఏషియన్ టైమ్స్ నుంచి కూడా అది మనకు ఒక ఇది ఉంది. అది డెఫినెట్గా మనకి చాలా హెల్ప్ అవుతుంది. కాకపోతే ఏంటంటే నైట్ టైమ్స్ ఇంత మసాలా కారాలు ఇవన్నీ తగ్గించుకొని తింటే కనుక డెఫినెట్లీ హెల్త్ మంచిది. ఏవి తినకూడదు, ఏవి తినొచ్చని ఏవి తినకూడదు? ఈ గురక అవాయిడ్ చేయడానికి ఇందాక కూడా నేను అడిగాను కదా, బటర్ లేకపోతే కర్డ్స్, నైట్ టైం కర్డ్స్ తినే వాళ్ళకి ఇది ఎక్కువ ఉంటుంది కొంచెం అని అంటారు. మీరేమో ఈ ఎనర్జీ డ్రింక్స్ అవి తాగద్దు అని చెప్తారు. బట్ వాట్ టు బి అవాయిడెడ్ అంటే అఫ్కోర్స్ స్మోకింగ్ ఇది అవాయిడ్ చేయమని చెప్తారు. స్మోకింగ్ డెఫినెట్గా అయితే అదే నాట్ గుడ్ ఫర్ ఎనీబడీ. ఇట్స్ నాట్ గుడ్ ఫర్ yes. ఆల్కహాల్, స్మోకింగ్ కాకుండా ఫుడ్లో వరకు అవాయిడ్ చేసేవి అంటే హైలీ ప్రాసెస్డ్ ఫుడ్ అవాయిడ్ చేయమని చెప్తాను ఎవరికైనా కూడా సరే. సో యాజ్ లాంగ్ యాజ్ ఇట్స్ హోమ్ మేడ్ ఫుడ్, వేడివేడిగా అప్పటికప్పుడు మనం చేసుకొని తిన్న ఫుడ్కి, ప్యాక్డ్ ఫుడ్కి చాలా డిఫరెన్స్ ఉంటుంది. సో చాలామంది ఏంటంటే బటర్ మిల్క్ ఇంట్లో చేసుకోవటం ఓపిక లేక ఆ కౌంటర్స్ నుంచి తెచ్చేసుకుంటారు, స్టోర్స్ నుంచి తెచ్చుకుంటారు. దాంట్లో చాలా ఎమల్సిఫైయర్స్ ఉంటాయి. అవి అన్ని రోజులు స్టోర్ అవ్వటానికి చాలా సాల్ట్ ఎక్కువ వేస్తాం, ఇవన్నీ చేస్తూ ఉంటాం. యూ బెటర్ అవాయిడ్ ఆల్ దోస్ థింగ్స్. మీకు ఏదైనా ఫ్రెష్గా ఇంట్లో చేసుకున్న ఫుడ్ కంటే ఏది బీట్ చేయలేదని నా ఒపీనియన్. మదర్స్కి అంటే డెలివరీ అయ్యాక పిల్లలకి మనం ఫీడ్ చేస్తున్నప్పుడు ఆ మదర్స్ కూడా స్లీప్ ఉండదు, అట్లానే బేబీకి ఉండదు, డిస్టర్బ్డ్ స్లీప్ ఉంటుంది. అక్కడ కూడా కొంత స్లీప్ యాప్నియా ఉంటుంది అని అంటారు. స్లీప్ యాప్నియా కాదండి, వాళ్ళు ఏమవుతుందంటే సో 4 hours there will be a lot of sleep disturbance rather than apnea. సో వాళ్ళకి ఏంటంటే అందుకే మనకి పెద్దోళ్ళు అందరూ చెప్తూ ఉంటారు, యూ స్లీప్ వెన్ ద చైల్డ్ స్లీప్స్. ఫర్ ద ఫస్ట్ 6 months మనం అందుకే మెటర్నిటీ బ్రేక్ అని కూడా ఎందుకు ఇస్తాము మదర్స్కి అంటే మీరు టయర్డ్ అయిపోతూ ఉంటారు, ఏం చేయలేరు. సో పిల్లలు పడుకోగానే నేను బయటకు వెళ్ళాలి, వేరే పని చేసుకుందాము అట్లా కాకుండా చాలా మందికి వాళ్ళు బేబీ పడుకున్నప్పుడు మనము పడుకోవాలి, రెస్ట్ తీసుకోవాలి. అట్లీస్ట్ ద ఫస్ట్ 2 months వాళ్ళకి కొంచెం సెటిల్ డౌన్ అయ్యే ఫేజ్ దాకా అట్లా రెస్ట్ తీసుకుంటూ ఉంటే బాడీ కూడా సెట్ అవుతుంది. ఫీడింగ్ టైం కూడా 5-3-3 రూల్ ఏదో అంటారు. 5 hours సో 3 hours అట్లా లేచినప్పుడు సో బేబీతో పాటు మీరు లెగవండి, బేబీకి ఫీడ్ చేసిన తర్వాత మీరు ప్రశాంతంగా పడుకోండి కుదిరినంత వరకు. దట్ ఈస్ నథింగ్ టు డు విత్ స్లీప్ యాప్నియా. అది ఓన్లీ స్లీప్ డిస్టర్బెన్స్ అవుతుంది, టైం అడ్జస్ట్. అవును, మన రిథమ్ పోతుంది, ఆ పర్టికులర్ స్లీప్ ప్యాటర్న్ పోతుంది, చేంజెస్ ఉంటాయి కానీ బట్ స్టిల్ మనం రెస్ట్ తీసుకునే దాంట్లో యాప్నియాకి అట్లా దాంతో సంబంధం లేదు. ఈ స్లీప్ యాప్నియాలో మీరు చాలా మంది పేషెంట్స్ చూస్తుంటారు కదా, రిలీఫ్ వస్తుందండి ఇప్పుడు మీరు మోడర్న్ మెషిన్ వల్ల కానీ లేకపోతే వెయిట్ లాస్? అవునండి, చాలా డిఫరెన్స్ వస్తుంది. చాలా మంది కంటిన్యూ చేస్తూ వాడుకుంటూ ఉంటారు కూడా. ఫస్ట్ మేము ఏం చెప్తామంటే ఫస్ట్ రెంటల్ తీసుకోండి స్లీప్ యాప్ మెషిన్, మీకు అది సెట్ అయిన తర్వాత కొనుక్కోండి అని చెప్తాం. రెంటల్ మోడల్లో కూడా ఉంటాయి, రెంటల్ కూడా ఉంటాయి. సో వాళ్ళకి ఏ మాస్క్స్ కావాలి, నాస్ట్రల్స్ ఏ బట్ కావాలి, లేకపోతే ఏ ఇది తీసుకొని పోర్టబుల్లా లేకపోతే అట్లాంటి పెద్దవి సైజు ఫ్రీక్వెంట్ గా ట్రావెల్ చేసే మోడల్ ఆఫ్ ద మెషిన్ ఆల్సో డూ చేంజెస్. సో మనకి ప్రెషర్స్ ఎక్కువ కావాలి అనుకుంటే డెఫినెట్లీ కొంచెం మంచి మోడల్ కావాలి. చిన్న ప్రెషర్స్ జస్ట్ కంటిన్యూస్ గా కావాలి అట్లా అనుకుంటే వేరే అది ఆ స్టడీలో డిఫైన్ చేసి చెప్తారు, ఈ మెషిన్ ఇంత ఆక్సిజన్ సప్లై కావాలి అని. దాన్ని బట్టి కొన్నాళ్ళు వాడుకో. మేమైతే చాలా మందికి మీరు రెంటలే తీసుకోండి, సెట్ అయిన తర్వాతే కొనుక్కోమని చెప్తాము. బట్ 1-2 months చూసిన తర్వాత వాళ్ళకే దే విల్
స్టార్ట్ అండర్స్టాండింగ్ వాళ్ళ లైఫ్ స్టైల్ ఎట్లా మారుతుంది, డే టైం కానీ మిగతా అన్ని కూడా బాడీలో చేంజెస్ చూసి వాళ్ళే మేము కొనుక్కుంటామండి, ఇంకా మాకు కావాలి ఇది అని చెప్పి కొనుక్కుంటూ ఉంటారు చాలా. ఓవరాల్ పారామీటర్స్ వైటల్స్ ఓవరాల్ హెల్త్ చాలా ఇంప్రూవ్ అవుతుందండి. అవుతుంది అంటే లైక్ డయాబెటీస్, షుగర్ అవును, లెవెల్స్, అవును. బీపీ అట్లాంటివి. చాలా డిఫరెన్స్ వస్తుంది, వాళ్ళ మూడ్స్లో కూడా చాలా డిఫరెన్స్ వస్తుంది. ఇంతకుముందు ఊరికనే చిరాకు పడిపోతూ ఉండేవాళ్ళండి అని చెప్తూ ఉంటారు. ఇప్పుడు చూస్తూ ఉంటే హిజ్ లిటిల్ స్టేబుల్ అండి. ఇంతకుముందు ఆ కోపం లేదు, హిజ్ మోర్ యాక్టివ్ నౌ. ఎస్పెషలీ వైఫ్ నుంచి మాకు ఎప్పుడు చాలా మంది అట్లా చెప్తూ ఉంటారు వాళ్ళ హస్బెండ్ గురించి. ఓకే, యూ ఐ మీన్ మీరు ఆ ఎక్స్పీరియన్స్ చూసారు, పేషెంట్స్ అవును, ఎంత ఉంటుందండి సక్సెస్ రేట్? బాగానే సక్సెస్ ఉంటుందండి. 80% డెఫినెట్లీ ఉంటుంది. 75 to 80% ఇస్ ఎ గుడ్ పర్సెంటేజ్. చాలా మంది యోగా అవి చేయమని చెప్తారు, దాని వల్ల కూడా కొంత రిలీఫ్. వాట్ ఎవర్ ఎండ్ ఆఫ్ ద డే, వాట్ ఎవర్ మేక్స్ యూ హ్యాపీ. Physical exercise, see sometimes people like to just go for a run, quick walk or yoga, exercise, swimming, ఇవన్నీ కూడా. సో ఒక్క 1 hour మీ పర్సనల్గా ఒక టైం మీకోసం డెడికేట్ చేయమని చెప్తాను. 24 hours లో 1 hour డెడికేట్ చేస్తే రెస్ట్ ఆఫ్ ద టైమ్ యూ డూ వాట్ ఎవర్ యూ వాంట్ టు డూ. ఓవరాల్గా ఒక 1 hour ఎక్సర్సైజ్ చేయడం, సర్కాడియన్ రిథమ్ మెయింటైన్ చేసుకో, ప్రాపర్గా స్లీప్ అవర్స్, ఈ నైట్ ఈ ఇంటాక్సికేటింగ్ డ్రింక్స్, ఎనర్జీ డ్రింక్స్ ఇవి అవాయిడ్ చేయటం, స్మోకింగ్ అలా చేసి టైం స్లీప్ ఉండటం, వీటి వల్ల మన స్లీప్ యాప్నియాని ఓవర్కమ్ అవ్వచ్చు. సేమ్ కేస్ విత్ ఆస్మాకి కూడా బాగా రిలీఫ్ వస్తుందండి. వాట్ ఈస్ ద సక్సెస్ రేట్? సో అడ్వాన్స్డ్ మెడిసిన్స్ వచ్చాయి, ఇప్పుడు చాలా అడ్వాన్స్డ్ మెడికేషన్ వచ్చినాయి అండి. సో మోనోక్లోనల్ యాంటీబాడీస్ అని చెప్పి ఇప్పుడు కొత్తగా వచ్చినాయి అన్నమాట. సో దీని మూలాన ఏంటి అంటే మెపోలిజుమాబ్, ఒమాలిజుమాబ్ అని ఇప్పుడు ఇస్నోఫిల్స్ మూలాన కానీ అలర్జన్స్ మూలాన కానీ ఇంజెక్షన్స్ వస్తూ ఉన్నాయి. చాలామందికి ఏంటంటే పోలన్ ఎలర్జీ అని, లేకపోతే ఈ సీజన్ మారంగానే డస్ట్ మూలాన తుమ్ముతూ ఉంటారు కంటిన్యూస్గా, ఇబ్బంది పడుతూ ఉంటారు. వాళ్ళకు ఆఫ్థలేట్ చాలా చాలా మంచి డ్రగ్స్ వచ్చినాయి అండ్ లాంగ్ టర్మ్ ఇంజెక్షన్స్ కూడా వచ్చినాయి. సో అవి 6 monthsకి ఎవ్రీ 6 monthsకి ఒక షాట్ తీసుకోవటం, ఫ్లూ వ్యాక్సిన్ తీసుకోవటం, వ్యాక్సినేషన్స్ కూడా ఉంటాయి. అట్ ద సేమ్ టైం ఈ యాంటీ ఇస్నోఫిలిక్, ఈ యాంటీ అలర్జిక్ డ్రగ్స్ తీసుకోవడం, ఇమ్యూనోమాడ్యులేటర్స్ అంటాం వాటిని. సో ఇంటర్లూకిన్స్ ఇవన్నీ బ్లాక్ చేసే పాత్వే ఏదైతే ఉంటుందో దాన్ని కనుక మనం ఆపి దాని మీద టార్గెటెడ్ థెరపీ లాగా చేసుకునే డ్రగ్స్ వచ్చినాయి మనకి. అండ్ ఆల్సో నాన్ స్టెరాయిడ్ డిపెండెన్స్ డ్రగ్స్ వచ్చినాయి. సో స్టెరాయిడ్స్ వల్ల సైడ్ ఎఫెక్ట్స్ వస్తున్నాయి, మార్కెట్లోకి వస్తున్నాయి ఇప్పుడు. టు సమ్ అప్, గురకకి మెయిన్ కారణం ఆర్ స్లీప్ యాప్నియాకి డాక్టర్ గారు ఏమంటున్నారంటే 2 kinds ఆఫ్ స్లీప్ యాప్నియా. ఒకటి ఈజ్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా, అంటే మనం శ్వాస తీసుకునేటప్పుడు ఈ శ్వాసనాళంలో ఎక్కడో అడ్డం పట్టడం. రెండోది సెంట్రల్ స్లీప్ యాప్నియా. అంటే బ్రెయిన్ మనకి సిగ్నల్స్ పంపించకపోవటం. కరెక్ట్ మీ డాక్టర్ గారు, నేను ఈ కాన్వర్సేషన్లో అర్థం చేసుకుని నేను చెప్తున్నాను. సెంట్రల్ స్లీప్ యాప్నియా, వీటి వల్ల సరైన నిద్ర లేకపోవటం, ఫెటిగ్ రావడం, దాని కారణంగా చాలా జబ్బులకు కూడా కారణం అవుతుంది. ఇది నివారించాలంటే ఫస్ట్ ఏంటంటే వెయిట్ బాగా తగ్గాలి, ఫిట్నెస్ ఇంప్రూవ్ చేసుకోవాలి, రిథమ్స్ మెయింటైన్ చేయాలి, టైంకి నిద్రపోవడం, సర్కాడియన్ రిథమ్ అంటారు మనకి. అంటే మనం 24 గంటలు ఏ పని ఎప్పుడు చేయాలని మన బాడీకి అలవాటు అయి ఉంటుంది. నైట్ టైము 7 తర్వాత పడుకోవడం, ఇలాగ ఆ రిథమ్స్ అన్నీ మెయింటైన్ చేసుకొని చక్కగా నైట్ టైము ఈ ఫుడ్స్ అని, లిక్కర్ ఇట్లాంటివి మ్యాక్సిమం అవాయిడ్ చేస్తే గురకని నివారించవచ్చు. ఈ గురక చాలా ప్రమాదకరంగా మారుతుంది. ఈ గురకని డయాగ్నోస్ చేయడానికి స్టడీస్ వచ్చాయి, స్లీప్ స్టడీస్. వాటి ద్వారా దీన్ని డయాగ్నోస్ చేసి ఎంత సివియారిటీ ఉంది, అంటే మనకి పడుకున్నప్పుడు ఆక్సిజన్ ఎంత అందుతుంది, అందట్లేదు అనేది బహుశా స్టడీలో మీరు చెప్పిన దాని ప్రకారం తెలుసు. దాన్ని బట్టి అవసరమైతే మెషిన్ పెట్టుకోవటం, వెయిట్ ఎంత తగ్గాలి, అట్లానే మోడర్న్ డ్రగ్స్ కొంతవరకు మోడరేట్గా GP1 డ్రగ్స్, మొజంబిక్ అట్లాంటివి కూడా వాడి వెయిట్ తగ్గించు దాని పర్పస్ కోసం. కానీ అవి డాక్టర్ గారు పెద్ద ప్రిఫర్ చేయట్లేదు. వీటి వల్ల వీటి నుంచి ఈ గురక నుంచి నివారణ పొంది వాళ్ళ ఆరోగ్యం బాగు చేయొచ్చు, పక్కన వాళ్ళ ఆరోగ్యం కూడా కొంతవరకు బాగు చేయొచ్చు. థ్యాంక్ యూ డాక్టర్ గారు, చాలా మంచి ఇన్ఫర్మేషన్. చాలా ఈరోజు సమాజంలో
చాలామంది ఒక్కోసారి ఇది సోషల్ ట్యాబు కూడా ఉంటుంది. నేను ఏంటంటే గమనిస్తుంటాను, కొంతమంది వెళ్ళి వేరే రూమ్లో పట్టుకుంటారు. ఎందుకంటే చెప్పరు ముందు, తర్వాత చెప్తారు నాకు స్నోరింగ్ ప్రాబ్లం ఉంది అంటే. ఎస్పెషల్లీ సోషల్ గ్యాదరింగ్స్లో కొంతమంది పడుకుంటారు, కొంతమంది మనతో ఉంటే వాళ్ళ వల్ల మనకు డిస్టర్బ్ అవుతుంది. పొద్దున్న అది ఒక పెద్ద డిస్కషన్ అవుతుంది, రాత్రి గురక పెట్టారని. చాలా ఎక్కువైంది ఇన్సిడెంట్స్, గురక సమస్య, స్లీప్ యాప్నియా, ఇంక్లూడింగ్ నాలాంటి వాళ్ళకి కూడా ఉంది. అందులో నా పర్సనల్ ఎక్స్పీరియన్స్ కూడా ఉంది. వెయిట్ పెరిగినప్పుడు కొంచెం పెరగటం, మళ్ళీ తగ్గటం. చాలా మంచి ఇన్ఫర్మేషన్ ఇచ్చారు. థ్యాంక్స్ ఫర్ యువర్ టైం. మీ ఎక్స్పీరియన్స్, మీ నాలెడ్జ్ చాలా క్యాజువల్గా మొత్తం చెప్పేశారు. స్లీప్ యాప్నియా గురించి, అలాగే ఆస్తమా గురించి. థ్యాంక్ యూ సో మచ్. థ్యాంక్స్ ఫర్ కమింగ్ బర్డ్ టాక్స్. ఇది డాక్టర్ భావన గారు ఈరోజు మనకి స్లీప్ యాప్నియా గురించి మన వ్యూయర్స్ని ఎడ్యుకేట్ చేసి, అది దాన్ని ఎలా నివారించవచ్చు, దాన్ని ఎలా కంట్రోల్ చేసుకోవచ్చు, కొత్త మార్గాలు ఏమేమి వచ్చాయి, ఏమేమి చేయొచ్చు, ఏమేమి చేయకూడదు, మన ఫుడ్ హ్యాబిట్స్ ఏమి ఉండాలి, మన లైఫ్ స్టైల్ ఎలా ఉండాలి అనేది డాక్టర్గా భావన గారు వచ్చి తన బిజీ టైంలో కూడా మనకి కొంత కేటాయించి మేడం తన నాలెడ్జ్ని, తన ఎక్స్పీరియన్స్ని మనకు చెప్పినందుకు థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ సో మచ్.